사랑의 길 도종환 가을이 가는 동안 우리도 남들처럼 아이들이 크고 여름숲은 깊었는데 뜻밖의 어둡고 큰 강물 밀려 넘쳐 다가갈 수 없는 큰 물 너머로 영영 갈라져 버린 뒤론 당신으로 인한 가슴 아픔과 쓰라림을 사랑하였지 눈물 한 방울까지 사랑하였지 우리 서로 나누어 가져야 할 깊은 고통도 사랑하였고 당신으로 인한 비어있음과 길고도 오랠 가시밭길도 사랑하게 되었지